เอา อะไรเนี่ย พี่แม็ก ยังไม่ต้องดีใจหรือไม่ ป๊าด ทุกคนเอ้ย ล่าสุดอาอายปรากฏตัวออกมาแล้ว หายไปประมาณ 3-4 ชั่วโมง เอฟซี แฟนคลับที่รอท่าว่าน้องอาอายจะไปขึ้นคอนเสิร์ตอยู่ที่คลอง 3 ลำลูกกานั่น คิดว่าจะยกเลิกแล้วซั่นดอก ที่จริงแล้วยังบ่ยกเลิก เดี๋ยวนี้กำลังแต่งตัวอยู่ทุกคน สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ก่อนนอนเป็นคลิปสุดท้ายท่านผู้ชม ทีแรกก็คิดว่าสิติดตามมินิคอนเสิร์ตของอาอาย ไปที่ฮ้านหมูกระทะแพรวพราว หมูกระทะอยู่ที่คลอง 3 ลำลูกกาท่านผู้ชมเอ้ย ก็มาเบิ่งแล้วมื้อนี้คอนเสิร์ต มินิคอนเสิร์ตนี่ค่อนข้างว่ามารอบเดิกทุกคนเอ้ย มารอบเดิก ก็เฮ็ดให้เฮาก็ท่าโดนเติบ ในช่วงท่าเฮาก็เบิ่งฟุตบอลเนาะ เวียดนามกับอินโดนีเซีย เวียดนามนำไป 2 ประตูต่อ 0 โอ้ สุดมันท่านผู้ชมเอ้ย มาเบิ่งว่าเวียดนามสิไปตามนัดบ่ เจอกับไทยรอบชิงชนะเลิศเนาะ มาเบิ่ง คันว่าเวียดนามชนะนัดนี้มีโอกาสที่จะไปเจอไทยตามนัดรอบ 4 ทีมสุดท้าย หรือจะไปรอบชิงชนะเลิศพุ้นแหละ มั่นใจว่าไทยกับเวียดนามต้องได้ไปชิงกัน แต่ละเทื่อ เพราะบาลเตะอาเซียนนี่มันจะเป็นแนวนี้ตลอดเด้ มันบ่มีทีมอื่นดอก สองสามทีมนี่แหละท่านผู้ชม สนุกสนานมื้อนี้เนาะ เอ้า ก็ขอให้เข้ารอบชิงชนะเลิศทั้งสองทีมก็แล้วกัน ทั้งเวียดนามแล้วก็ทั้งไทยเนาะ มาเบิ่งคลิปนี้ มาฟังคลิปนี้นำกันก่อนนอนท่านผู้ชมเอ้ย หว่างกี้นี่ก็คิดว่าสิไปนอนแล้วแหละ บัดเคลียร์ไปเคลียร์มาดันไปเห็นคลิปสั้นๆ จากบอดี้การ์ดแม็ก อดีตโชเฟอร์ประจำตัวน้องอาอาย และก็เป็นปัจจุบันนี่มาเป็นบอดี้การ์ดให้กับบอสนก พงศกร คอยถ่ายทอดคลิปสั้นคลิปยาวให้พวกเฮาเห็นตลอดตลอด ในที่สุดก็มาแล้ว มินิคอนเสิร์ตมื้อนี้นี่มีหลายผู้หลายคนได๋ บอสนุ บอสนก อาอาย แล้วก็มีนางเอกแพรวธิดา แล้วก็น่าจะมีพระเอกเจมส์นำมาแหละท่านผู้ชม มีประมาณสี่หน้าห้าคน แต่ว่าอึ้งทึ่งในมื้อนี้ก็แตกต่างจากมื้อวานนี้สิ้นเชิงเลย เสื้อผ้าหน้าผม การแต่งหน้า การแต่งตนแต่งโตของอาอายนี่ ต่างจากมื้อวานนี้แบบขาดสลุยแบบคนละโหมดเลย มื้อวานนี่มาเป็นตาฮักเป็นตาแพง กระโปรงสั้นสีขาว เป็นตาฮักในโหมดที่สุภาพสุขุม แต่ว่าบาดมามื้อนี้นี่ พร้อมลุยเต็มที่ เบิ่งชุดกะฮู้ เป็นชุดหมอลำสีทองเหลื่อมอารามเลย สีเหลืองเหลื่อมอารามเลยทุกคนเอ้ย เป็นกระโปรงชุดสีทอง แต่ว่ามาในโหมดหมอลำซิ่งแหม พร้อมลุย พร้อมม่วน พร้อมมันแหม อันมื้อวานนี่เห็นอาอายใส่ชุดนั่นคือชุดสุภาพ ถึงแม้ว่าจะเป็นกระโปรงสั้น แต่ว่าเป็นชุดกระโปรงแบบคือลูกทุ่งเขาเจ้าใส่เป็นสุภาพ แต่อันนี้มาในโหมดหมอลำเลย เหลื่อมมายิบมายับท่านผู้ชม เห็นแล้วก็รู้สึกตื่นเต้นไปแทน ขนาดแต่งตนแต่งโตนะ แต่งหน้าซื่อๆ นะ เฮาก็ยังเป็นเอฟซีแฟนคลับ เฮาตื่นเต้นแทนขนาดนี้แล้ว แล้ววินาทีอาอายขึ้นเวทีมันสิเป็นแนวใดทุกคนเอ้ย มาเบิ่งว่ามื้อนี้นี่นะ เอฟซีแฟนคลับของอาอาย มื้อนี้เปรียบเทียบใส่วานนี้ สนามใดเอฟซีจะมาหลายกว่าหมู่ แต่ว่าข้อยเบิ่งแล้วก็คือว่าสนามวานนี้เอฟซีแฟนคลับน่าจะหลายกว่ามื้อนี้นะ เพราะว่ามื้อนี้บ่เห็นพ่อๆ แม่ๆ เคลื่อนไหวเด้ มื้อวานนี้นี่ทั้งเอฟซีบอสนก เอฟซีลูกจ๋า พากันเคลื่อนไหว อึกกระทึกครึกโครมนัดกันไป แต่ว่าตัววันที่ 3 นี่บ่เห็นมีนัดกันเลย ย้านว่าบ่มีเอฟซีอาอายไปอยู่เด้อ เพราะว่ามันเป็นร้านอาหาร เป็นหมูกระทะ ภาษาลาวเฮาก็เอิ้นว่าซี้นดาด เอาซี้นนี่ไปดาดไปขางใส่ไฟน่ะดาดเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้ คลิปสั้นๆ ขออนุญาตอีหลีเด้อ ผู้บริการแม็ก ขอหยิบยกคลิปเจ้ามาให้เอฟซีแฟนคลับทั้งฝั่งลาวฝั่งไทยได้เห็นแน่ ไปชมคลิปนี้แล้วมาพ้อกันในวาระต่อไป เอา อะไร เอา อะไรเนี่ย พี่แม็ก ยังไม่ต้องดีใจหรือไม่ เสียงดังเกินไป มีเพื่อน มาอยู่นี่ได้ยังไง มีคนแต่งหน้าให้ไง เดี๋ยวอย่ามาถ่ายใกล้ คือที่นอน ต้องไปโทษไอ้นกเด้อ ซ้อมสาวทั้งหมด อ่อนข้างวางเชิ เกิดขึ้นก็ไอ้นก ตอบก็ช้า ไปขึ้นกี่โมงกี่โมงก็ไม่บอกน้อง มันดังคือแมบแท้ รู้ภาษากันตอนจะ 6 โมงอยู่แล้ว มา รวยรวยรวย อันนี้คนที่ก่อน มา อยู่เคียงข้างนี่เลย ยางที่ใส่มา ยางก็อยู่ในกระปุก กระปุกเมื่อกี้ เออ นั่น เดี๋ยวจะกินหมูกระทะกัน มาอีกโดนมานี่ เสร็จแล้วค่ะเนี่ย 3 ทุ่มแล้ว จ้า เป็นจังไดล่ะพ่อๆ แม่ๆ คือข้อยเว้าบ่ อาอายมาในลุคหมอลำ หมอลำซิ่ง มื้อนี้มันต้องซิ่งสะเดิด คืนนี้ต้องซิ่งสะเดิดแน่นอน แล้วข้อยก็บ่ฮู้ว่าแพรวพราวหมูกระทะนี่ เป็นแพรวพราวอันเจ้าของวงหมอลำซิ่งหั่นบ่ ทุกคนเอ้ย หรือสิแม่นอันอดีตที่มีชื่อแพรวพราวแสงทองนั่นบ่ ปัจจุบันนี้ตัดแสงทองออกไปแล้วเป็นแพรวพราว เป็นหมอลำซิ่งบ่ เพิ่นไปเปิดหมอลำซิ่งเนาะ จะเป็นฮ้านของเพิ่นนั่นหรือบ่ ทุกคนเอ้ย คันกรณีว่าเป็นนางเอกแพรวธิดา เขาก็ต้องว่าแพรวธิดา อันนี้เป็นแพรวพราวเนาะ เห็นเพิ่นไลฟ์สดอยู่เด้ตอนช่วงแลงๆ นี่คนมารอเต็มแล้ว ทุกคนฮู้บ่ คนมารออาอายเต็มเลย กินข้าว สั่งหมูกระทงกระทะ มานั่งทั้งด้านนอกด้านใน ด้านนอกนี่ก็กางเต็นท์ให้อย่างดี ฝนตกก็บ่ย้านดอก แต่ขออย่าให้มันมีพายุลมเข้ามาก็แล้วเด้อ อยู่ทางด้านในก็น่าจะมี เจ้าของฮ้านเพิ่นไลฟ์สดตั้งแต่ตอนประมาณ 5-6 โมงแลงพู้นแหละ ข้อยก็คิดว่าอาอายน่าจะมาฮอดตอนนั้นแล้ว แต่ว่าบ่เลยทุกคน นัดหมายกันมินิคอนเสิร์ตนี่ข้อยคิดว่าน่าจะ เดี๋ยวนี้ 9 โมง น่าจะ 9 โมงครึ่งหรือ 10 โมงพู้นแหละ มินิคอนเสิร์ตครั้งนี้นะ เอ้ย ท่านผู้ชมเอ้ย ถือว่าสุดยอด สุดยอด เห็นเพียงส่ำนี้ข้อยก็รู้สึกว่าค่ำคืนนี้มันสุดยอด ผู้ใดยังบ่ทันได้ไป ผู้ใดอยู่หยังเกาะ ปทุมธานีบ่ คลอง 3 ลำลูกกา ไผอยู่คลอง 3 ลำลูกกา ปทุมธานี ไผเป็น FC แฟนคลับนกพงศกร FC แฟนคลับเสียงวิหค ที่สำคัญไผเป็น FC น้องอาอาย สกุณพร ฮีบไปด่วน ไปด่วนเลย บ่แน่ใจว่าสิเต็มแล้วฮู้ล่ะ ตอนข้อยเห็นเพจฮ้านหมูกระทะเขาเจ้าไลฟ์สดตอนช่วง 6 โมง 5-6 โมงนั่นน่ะ ก็คือว่าทางด้านนอกนี่คือว่าเต็มแล้วนะทุกคน เต็มแล้วได๋ คือผู้ใดไปช้านี่อาจจะบ่มีหม่องนั่งเด้อ FC แฟนคลับอาอายก็ได้ ให้ฮีบด่วน ให้ฮีบฮ้อนไป ข้อยว่ามันม่วนมันแน่นอน ข้อยเคยเฮ็ดคลิปแล้วว่า เมื่อใดอยู่บนเวทีมีบอสนก บอสนุ มีอาอาย เมื่อนั่นแหละ พวกเจ้าจะหัวกันจนว่าใส่กิ๊ดใส่ขอดไปพุ้นแหละ หัวขวัญกันนะ สนุกแน่นอน บ่แม่นว่าไปคอนเสิร์ตนี่สิไปเบิ่งแต่เขาฮ้องรำทำเพลงได๋ อันนั้นสนุกบ่ สนุก แต่ว่าบ่คัก ถ้ามีตลกปนเปกันไปนะ มีชวนให้แฟนคลับหัวไปนำกัน เล่นมุกไปนำกัน อันนี้มันสิสนุกกว่า เฮาสิหัวกว่า อันพวกเจ้าไปฟังเพลงคอนเสิร์ตมีแต่ความสุขอยู่ในใจ แต่อันนี้พวกเจ้าสิได้ยิ้ม พวกเจ้าสิได้หัวไปนำกันเลยนะท่านผู้ชมเอ้ย บ่เชื่อให้ท่าเบิ่งโลด เดิกๆ มา รอท่าให้อาอายกับทีมงานไปฮอดสนามคอนเสิร์ตก่อน ฮอดฮ้านก่อน ถ้าบ่เชื่อความข้อย ให้มาว่าข้อยโลดนะ เอ้า สำหรับคลิปนี้ก็ก่อนนอนฝากเอาไว้ อัปเดตครั้งล่าสุด มินิคอนเสิร์ตอยู่ทางลำลูกกาคลอง 3 อาอาย สกุณพร ปรากฏตัวออกมาแล้ว มื้อนี้ลุยเต็มที่ สนุกแน่นอน หนึ่งไลค์ หนึ่งแชร์ ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี